Samyukta Developers. We cordially invite you and your family on the grand launching ceremony of Samyukta's Tranquil City on 27th October at Shadnagar. అనంతపురంలో నిన్న రాత్రి కురిసిన ఉరుములు మెరుపులతో వర్షానికి భారీ ఎత్తున లోతట్టు ప్రాంతాలు జలమయమైనటువంటి పరిస్థితి. ఇక్కడ జలమయమైనటువంటి పరిస్థితుల్లో ఇక్కడ పరిటాల శ్రీరామ్ కూడా స్వయంగా పర్యవేక్షిస్తున్నటువంటి నేపథ్యం చూడవచ్చు. స్వయంగా తనే నీళ్ళలోకి దిగినటువంటి నేపథ్యం. ఇటువంటి పరిస్థితి సార్ ఏంటి సార్ ఇంత పెద్ద ఎత్తున వర్షం ఈ నీళ్ళు రావడానికి ప్రధాన కారణం? అనుకోకుండా రాత్రి వర్షం పడిందండి పూర్తి స్థాయిలో. మన పైనుంచి పందమేరు వంక కూడా పూర్తి స్థాయిలో పారుతోంది. దాంట్లో భాగంగా పైన చెరువులు కూడా ఇప్పుడు కనానపల్లి చెరువు దిగిపోవడం, అక్కడి నుంచి మొత్తం అన్ని నీళ్ళు కూడా కిందికి రావడం జరుగుతుంది. సో అనుకోకుండా రావడము వాటర్ అంతా ఒకసారి కాలనీలో కొత్తగా కట్టిన కాలనీ, సో ఎప్పుడు జరగలేదు కాబట్టి వీళ్ళకి కూడా పెద్దగా ఐడియా లేదు కాబట్టి అక్కడనే ఊర్లోకి వచ్చేయడము నీళ్లు పూర్తి స్థాయిలో కొంతవరకు ఇల్లు మునగడం జరిగింది. కానీ దేవుడి దయ వల్ల కొంతవరకునే ఇదైంది. కింద ఊర్లోకి కానీ ఇంకో దగ్గరికి నీళ్లు పోలేదు. సో అంతవరకు మంచిది. ఇప్పుడు మొత్తం అన్నీ కూడా షెల్టర్స్ ఇవన్నీ కూడా రెడీ చేయడం జరిగింది. ఇప్పుడు ఆల్రెడీ ఎండిఓ గారు కానీ జాయింట్ కలెక్టర్ గారు కానీ అందరూ రావడం జరిగింది. కంప్లీట్ అంతా షెల్టర్స్ కూడా తయారు చేశారు. భోజనాలు కూడా అందరికీ అరేంజ్ చేస్తున్నారు. సో ఎక్కడ ఇబ్బంది లేకుండా ప్రస్తుతానికి, ఎందుకంటే వాటర్ ఫ్లో తగ్గిపోయి ఈ నీళ్ళన్నీ కూడా నెమ్మదిగా మధ్యాహ్నం సాయంత్రం లోపు నీళ్లు కొంచెం అనంతపూర్ చెరువులోకి వెళ్ళిపోతాయి అనేది ఒక ఎక్స్పెక్టేషన్ ఉంది. సో సాయంత్రం దాకా 2 రోజులకి సరిపడగా షెల్టర్ కావచ్చు, లేకుంటే ఎప్పటికప్పుడు భోజనాలు కావచ్చు, మొత్తం విలేజెస్ అందరికీ కూడా అక్కడ అరేంజ్ చేయడం జరిగింది. సరే, గతంలో ఇటువంటి ఎప్పుడైనా చూసారా? ఎందుకంటే ఈ గతంలో మనకింత పెద్ద ఎత్తున వరద వృద్ధి ఎప్పుడు ఇక్కడ అంత పరిస్థితి రాలేదండి. ఒకవేళ నీళ్ళు వచ్చున్నా కానీ కొంతవరకు వచ్చుంటే వెళ్ళిపోయి ఉంటాయి, కానీ ఈ స్థాయిలో నీళ్లు రావడము ఇంత మునగడం అనేది చూడలేదు. ఇక్కడే అని కాదు, మనం పైకి కాన్స్టిట్యున్సీలో అదర్ పార్ట్స్ చూసుకున్నా కానీ రాప్తాడు కాన్స్టిట్యున్సీలో ఎప్పుడూ చూడలేదు ఇంత వంక. ఈరోజు మన కుంటిమేది కానీ పైన మొత్తం అన్నీ ఆల్మోస్ట్ చెరువులన్నీ నిండిపోయి ఆల్మోస్ట్ తొలుతూ పైన నీళ్ళు వెళ్ళిపోయే చెరువు కట్ల పైన నీళ్ళు వెళ్ళిపోయే పరిస్థితి పొద్దున్న దాకా అదే పరిస్థితి ఉంది. ఇప్పుడు నెమ్మదిగా ఫ్లో తగ్గుతుంది. మరోలోంచి నీళ్ళు ఒకటిగా మూవ్ అవుతున్నాయి, వాటర్ ఫ్లో అవుతుంది. కాబట్టి కొంతవరకు ప్రస్తుతం ఉన్న పరిస్థితుల్లో కొంతవరకు అవుట్ ఆఫ్ డేంజర్ అనుకోవాలా. చెరువు కట్లు ఇక్కడ అన్నీ కూడా ఏమైనా తెగుతాయనే భయాలు కొంతవరకు ఉన్నాయి ప్రజల్లో. కానీ ఎక్కడికక్కడ ఆఫీసర్స్ కూడా మొత్తం అప్రమత్తం అయిపోయి అన్నింటినీ కూడా అట్లాంటి పరిస్థితి ఉన్న చోట కొంచెం అప్పుడే విలేజర్స్ని కానీ కింద ఉన్న ఏమన్నా పల్లెలు ఉంటే కొంచెం ఎవాక్యుయేట్ చేసుకొని దాన్ని బయటికి తీసుకొచ్చే పరిస్థితి చేస్తున్నారు. సార్, మీరు ఏకంగా ఇక్కడ నీళ్ళల్లో కూడా దిగి పర్యవేక్షిస్తున్నటువంటి నేపథ్యం ఏంటి? ఇక్కడ వాళ్ళకి ప్రాంతవాసులకి భరోసా ఇవ్వడానికి లేదంటే పొద్దున్నుంచి కూడా గ్రామస్తులు గ్రామ పెద్దలందరూ కూడా పొద్దున్నుంచి రావడము, ఇక్కడ ఉన్న పరిస్థితులన్నీ చూసుకోవడం, ఇక్కడ నుంచి షిఫ్ట్ చేయించడము, అకామిడేషన్ అంతా కూడా రెడీ చేయించడం, అధికారులతో పాటు కలిసి వాళ్ళకు కూడా సహకరిస్తూ చేయడం జరిగింది. అసలు మాకు డ్యామేజ్ ఎంతవరకు ఉందనే విషయము రావడం జరిగింది. ఎమ్మెల్యే గారు ఇప్పుడు మనకు ఆల్రెడీ వంకలు వారుతున్నాయి అటు సైడు. సో గ్రామంలో ఉండడం వలన అక్కడే ఆగిపోయిన పరిస్థితి అనేది ఉంది. వాళ్ళు కూడా ఇప్పుడు ఇది అయిపోగానే సునీతం గారు కూడా ఇక్కడికే రావడం జరుగుతుంది. ఇప్పుడు ఆల్రెడీ ఆడ వంకలు బారుతున్నాయి, వంకలు బారడం వలన తను రాలేకపోయే పరిస్థితి అనేది ఉంది. సో అక్కడ కనానపల్లి చెరువు కూడా కంప్లీట్లీ తెగిపోవడము, ఆ నీళ్ళు ఇంకా ఫర్దర్ కిందకి వెళ్ళడము. సో ఆ నీళ్లు పోతూ ఎక్కడ ఏం ఇబ్బంది అవుతుందనే దీంతో వాళ్ళు అక్కడ ఆఫీసర్లతో అక్కడ ఉన్నారు. సార్, చాలామంది ఇళ్ళకి నీళ్లు చేరినటువంటి పరిస్థితి, కనీసం వంట కూడా చేసుకోలేనటువంటి పరిస్థితి. మీరు భోజనాలు ఏర్పాటు చేస్తున్నారంటే ఏమేం చేస్తున్నారు? ఇప్పుడు ప్రస్తుతానికండి ఇప్పుడు అంటే ఏమేమి భోజనాలు అంటే మనం పచ్చిపక్ష ప్రమాణాలు ఇప్పుడు పెట్టే పరిస్థితి కాదు కాబట్టి ఉన్న దాంట్లో భోజనాలు పిల్లలకి ఇవన్నీ ఏమేమి అవసరం ఇప్పుడు, ఎందుకంటే అందరూ అక్కడ షిఫ్ట్ అయ్యారు. ఆడ పరిస్థితి ఒకటిగా ఇక్కడ అవసరాలని బట్టి, ప్రజల అవసరాలని బట్టి అక్కడ ఏవైనా సరే అరేంజ్ చేయడం జరుగుతుంది. థ్యాంక్ యూ. చూడొచ్చు భారీ ఎత్తున, ఎందుకంటే కాలనీ మాత్రం జలమయమైనటువంటి పరిస్థితి. పరిటాల శ్రీరామ్ కూడా ఇక్కడ నీళ్ళలో దిగి పర్యవేక్షిస్తున్నటువంటి నేపథ్యం. ఏకంగా ఏదైతే ఉందో ఇక్కడ చాలామంది నీట మురిగిన ఇళ్ళ వారికి కూడా ఖచ్చితంగా వారిని ఆదుకునే దిశగా మేము ముందుకు వెళ్తున్నటువంటి నేపథ్యంలోనే ఈరోజు ఇక్కడ వచ్చి పర్యవేక్షిస్తున్నామని చెప్పేసి నేపథ్యం. ఇటువంటి పరిస్థితుల్లోనే వారికి అండగా ఉండడానికి మేము ముందస్తుగా ఇక్కడ తెలుగుదేశం పార్టీ నాయకులు కావచ్చు, లేదంటే మరి తర్వాత ఎమ్మెల్యే పరిటాల సునీత కూడా ఇక్కడ పర్యటించే అవకాశం ఉన్నటువంటి నేపథ్యం అని చెప్తున్నటువంటి పరిస్థితులు. కాకపోతే ఇక్కడ చూడొచ్చు మహిళలు కాలనీల్లో నడుచుకుంటూ వస్తున్నటువంటి నేపథ్యం చూడొచ్చు. మన విజువల్స్లో కూడా జలమయమైనటువంటి పరిస్థితి, ఏకంగా నడుముల లోతు వరకు నీళ్లు చేరుకున్నటువంటి పరిస్థితి. కాబట్టి ఇక్కడ పరిటాల శ్రీరామ్ ఒకవైపు వచ్చి ఇక్కడ పర్యవేక్షిస్తున్నట్టు నేపథ్యం, అధికారులు కూడా ఇక్కడికి వచ్చారు. ఇక్కడ ఏం చేయాలి, ముఖ్యంగా ఇప్పుడున్న పరిస్థితిలో వీరికి భోజనం కూడా చేసుకోలేనటువంటి పరిస్థితి, ఇళ్లలోకి నీళ్ళు చేరినటువంటి నేపథ్యంలో చాలా ఇబ్బందులు గురవుతున్నటువంటి నేపథ్యంలో మహిళలు, చిన్న
చిన్నపిల్లలు వృద్ధులు ఉంటారు కాబట్టి వారిని ఆదుకునే దిశగా ఏదైనా భోజనాలు కావచ్చు, మంచినీరు కావచ్చు, ఇటువంటివన్నీ తక్షణమే ఏర్పాటు చేయడానికి మేము సంసిద్ధం అయ్యామని పరిటాల శ్రీరామ్ చెప్తున్నటువంటి నేపథ్యం. అయితే అధికారులు మాత్రం ఇప్పటికే చాలా చోట్ల, ఎందుకంటే కనగానపల్లి చెరువు కట్ట తెగిపోవడం వల్ల ఈ వరద ఉధృతి అనేది ఎక్కువగా కనిపిస్తుంది. పండమేరు వాగుకు ఎక్కువగా నీరు చేరినటువంటి నేపథ్యంలో ఇక్కడ ఉప్పరపల్లిలోని ఈ కాలనీల్లో చాలా జలమయమైనటువంటి పరిస్థితి మనం చూడవచ్చు. ఈ విజువల్స్లో కూడా చాలా పెద్ద ఎత్తున ఉన్నటువంటి నేపథ్యం. కాబట్టి ఇది మరి సాయంకాలం లోపల కాస్త ఉధృతి తగ్గే అవకాశం ఉంటుంది అని చెప్పేసి పరిటాల శ్రీరామ్ చెప్తున్నాడు. అలాగే అధికారులు కూడా చెప్తున్నారు. ఇటువంటి పరిస్థితుల్లోనే ఇక్కడ ప్రత్యేకంగా అధికారులు కూడా ఇక్కడికి వచ్చి పర్యవేక్షించినటువంటి తక్షణమే ఇక్కడ ఏం చేయాలి, ఎటువంటి చర్యలు తీసుకుంటే వీరికి ఆదుకున్న వాళ్ళం అవుతాము అని చెప్పేసి చూస్తున్నటువంటి నేపథ్యంలో మరి ఇప్పటికైతే మాత్రం ఈ ఏదైతే ఉందో ఉప్పరపల్లి కాలనీల్లో ఇక్కడ జలమయమైనటువంటి పరిస్థితుల్లో ప్రజలు కూడా చాలా పెద్ద ఎత్తున ఇబ్బందులు పడుతున్నటువంటి నేపథ్యంలో వెంటనే అధికారులు అయితే చర్యలు తీసుకుంటామని చెప్తున్నటువంటి నేపథ్యంలో స్థానికులు ఏం చెప్తారు అలా, ఏంటి ఇంత పెద్ద ఎత్తున నీళ్ళు రావడానికి ప్రధాన కారణమే? ఎందుకంటే ఇక్కడ ఇంత 15 ఏళ్ళ నుంచి లేదు, ఆ సైడ్ నుంచి వంక ఉన్నా కానీ అత్తడైతే ఇదైంది కాబట్టి మాకు ఈ సమస్య వచ్చింది. ఎప్పుడైనా గతంలో వచ్చిందా ఇటువంటి? 15 ఏళ్ళు 20 ఏళ్ళు తిరిగి ఉంటాము, ఎప్పుడు లేదు, ఫస్ట్ టైం మాకు ఇదే ఫస్ట్. మేము ఇంట్లో పనుకుని సాయంకాలం 5 గంటలకు అట్లా వచ్చేసింది వాటర్ ఎక్కువ, నైట్ వచ్చేసినాయి. ఏమి ఉండే చూస్తే బయటకు వచ్చాక మా పిల్లలు అంటే వచ్చి చూస్తే ఎన్ని నీళ్ళు ఉన్నాయి, ఈటుకుండాయి మాకు వచ్చాకే కాల ఇప్పుడు సార్ వాళ్ళు వచ్చినారని చెప్పి చిన్నగా వచ్చినాం మేము. ఇబ్బందిగా ఉందా? ఎట్లా ఎన్ని ఇళ్ళలోకి వచ్చి చూడండి సార్, ఇళ్ళ కాడికి వచ్చి చూడండి, ఇంటి కాడికి వచ్చినా చూడండి. ఆడ వంక కాడ వచ్చి మా ఇంట్లో ఆడే వంక పక్కనే ఉండేది, ఆడ చూడండి తెలుస్తుంది. మాకు ఇబ్బందే కదా సార్, నీళ్ళు ఉంటే ఎట్లా పనులు చేసుకుంటాం, ఎట్లా తింటాం మేము? చూడండి మాకు ఏమన్నా ఉండే వసతి ఏమన్నా ఉందా? వచ్చారమ్మా అధికారులు ఎవరన్నా వచ్చి చూసారు? వచ్చినారు కదా సార్, వచ్చినారు. పరిటాల శ్రీరామ్ సార్ వచ్చినాడు, చూసినాడు. ఇక్కడ ఇళ్ళకి పోయినాయి సార్, లోపల పోయినాయి నీళ్ళు. అది కాక చాలా ఇబ్బంది పడుతున్నారు పిల్లలు, ముసలు అంతా ఇబ్బంది పడుతున్నారు. కొంచెం ఏమన్నా సహకరిస్తే సార్ వాళ్ళు అట్లా ఏమన్నా బాగుంటుంది సార్. ఎవరు వచ్చారు మిమ్మల్ని పరామర్శించ? పరిటాల శ్రీరామ్ సార్ వచ్చినాడు, మధ్యలో దాకా వచ్చి నడుచుకుంటూ పోయి చూసిపోయినాడు. అట్లా ఏమన్నా సహకరిస్తే అందరూ కలిసి మేలు సార్. ఓకే సార్. నష్టమే జరిగింది సార్, తగ్గులో అంతా నష్టమే జరిగింది సార్. పోయినాయి ఇండ్లలోకి పోయినాయి, కొన్ని పోయినాయి. కొంచెం నీళ్ళు పోయినాయి సార్. ఓకే, ఇది మొత్తం మీద అయితే మాత్రం ఇక్కడ అనంతపురం జిల్లాలో ఉన్నటువంటి పరిస్థితి అయితే మొత్తం మీద అయితే అధికారులు పరిటాల శ్రీరామ్ ఖచ్చితంగా వీరిని ఆదుకుంటామని చెప్తున్నారు. వీరైతే మాత్రం మాకు పరిటాల శ్రీరామ్ కూడా వచ్చి పరామర్శించాడని చెప్తున్నటువంటి నేపథ్యంలో మరి వెంటనే చర్యలు తీసుకోవడానికి అధికారులు కూడా సిద్ధంగా ఉన్నారని చెప్తున్నటువంటి పరిస్థితి. కెమెరా పర్సన్ సుధాకర్తో చెల్లకి నాయుడు, RTV. మరిన్ని వీడియోస్ కోసం ఛానల్ ని సబ్స్క్రైబ్ చేయండి, లేటెస్ట్ అప్డేట్స్ కోసం వాట్సాప్ ఛానల్ ని ఫాలో చేయండి అండ్ లింక్ డిస్క్రిప్షన్ లో ఉంది.